গুডমৰ্ণিং ওড়া আজি ডিচেম্বৰ দুই তাৰিখ গুৰুবাৰ তিশটি গুৰুত্বপূৰ্ণ নিউজ উপে আচন্তু নজৰ পকাই নম্বৰ ৱান কেড়্যা আজি হ'ব স্পষ্ট আজি অৱপাত পৰিণত হ'ব আণ্ডামান সাগৰ নিকটৰে সৃষ্টি হৈ থকা লঘুচাপ ক্ষেত্ৰ ପଶ୍ଚିମ ଉତ୍ତର ପଶ୍ଚିମ ଦିଗରେ ଗତି କରି ଅବପାତର ରୂପ ନେବ ଅବପାତରେ ପରିଣତ ହେଲା ପରେ କେଉଁଠି ମାଡ଼ ହେବ ତାହା ସ୍ପଷ୍ଟ ହେବ ବୁଧବାର ଏହି ସୂଚନା ଦେଇଛନ୍ତି ଆଇଏମ୍ଡି ଡିଜି ମୃତ୍ୟୁଞ୍ଜୟ ମହାପାତ୍ର ସେ କହିଛନ୍ତି ସମ୍ଭାବ୍ୟ ବାତ୍ୟା କେଉଁ ଜାଗାରେ ଉପକୂଳ ଅତିକ୍ରମ କରିବ ଏହାର ତୀବ୍ରତା କେତେ ରହିବ ଆଜି ସ୍ପଷ୍ଟ କରାଯିବ ହେଲେ ଚାରି ତାରିଖ ସକାଳେ ଉତ୍ତର ଆନ୍ଧ୍ର ଓଡ଼ିଶା ଉପକୂଳରେ ପହଞ୍ଚିବାର ସମ୍ଭାବନା ରହିଛି ଏହାର ପ୍ରଭାବରେ ଡିସେମ୍ବର ତିନି ତାରିଖ ଠାରୁ ଓଡ଼ିଶା ଉପକୂଳରେ ବର୍ଷା ଆରମ୍ଭ ହୋଇଯିବ ଚାରି ତାରିଖରେ ବର୍ଷାର ପରିମାଣ ବୃଦ୍ଧି ପାଇବ ଏହା ପ୍ରଭାବରେ ପବନ ମଧ୍ୟ ବହିବ ଆଇଏମ୍ଡି ଡିଜି ମୃତ୍ୟୁଞ୍ଜୟ ମହାପାତ୍ର ଆହୁରି କହିଛନ୍ତି ଚାରି ତାରିଖରେ ବାତ୍ୟା ଉପକୂଳ ପାଖାପାଖି ହେଲେ ବି ଅତିକ୍ରମ କରିନପାରେ ବାତ୍ୟା ସ୍ଥଳଭାଗ ନ ଛୁଇଁ ଉତ୍ତର ଉତ୍ତର ପୂର୍ବ ଦିଗକୁ ଗତି କରିବାର ସମ୍ଭାବନା ରହିଛି ଏହା ପ୍ରଭାବରେ ତିନିରୁ ପାଞ୍ଚ ତାରିଖ ପର୍ଯ୍ୟନ୍ତ ଓଡ଼ିଶା ଉପକୂଳରେ ବର୍ଷା ହେବ ନମ୍ବର ଟୁ ଚାରି ଜିଲ୍ଲାରେ ପ୍ରବଳ ବର୍ଷିବ ବାତ୍ୟା ପ୍ରଭାବରେ ଗଜପତି ଗଞ୍ଜାମ ଜଗତସିଂହପୁର ଓ ପୁରୀରେ ପ୍ରବଳ ବର୍ଷା ହେବାର ସମ୍ଭାବନା ରହିଛି ଏହି ଜିଲ୍ଲାରେ ଗୋଟିଏରୁ ଦୁଇଟି ସ୍ଥାନରେ ପ୍ରବଳରୁ ଅତି ପ୍ରବଳ ବର୍ଷା ମଧ୍ୟ ହୋଇପାରେ ସମ୍ଭାବ୍ୟ ବାତ୍ୟାର ପ୍ରଭାବ ଚାରି ତାରିଖରେ ସର୍ବାଧିକ ରହିବ ସେଥିପାଇଁ ଚାରି ତାରିଖରେ ଏଗାର ଜିଲ୍ଲା ପାଇଁ ଅରେଞ୍ଜ ୱାର୍ଣ୍ଣିଂ ଜାରି କରାଯାଇଛି ସେହି ଜିଲ୍ଲାଗୁଡ଼ିକ ହେଲା ଗଜପତି ଗଞ୍ଜାମ ଖୋର୍ଦ୍ଧା ପୁରୀ ନୟାଗଡ଼ ଜଗତସିଂହପୁର କେନ୍ଦ୍ରାପଡ଼ା ଯାଜପୁର ଭଦ୍ରକ ବାଲେଶ୍ୱର ଏବଂ କଟକ ନମ୍ବର ଥ୍ରୀ ଗ୍ରାହକଙ୍କ ଉପରେ ମହଙ୍ଗା ମାଡ଼ ଶହେ ଟଙ୍କା ବଢ଼ିଲା ଗ୍ୟାସ୍ ଦର ଦେଶବାସୀଙ୍କୁ ମହଙ୍ଗା ମାଡ଼ରୁ ନିସ୍ତାର ମିଳୁନି ପେଟ୍ରୋଲ ଓ ଡିଜେଲରେ ଦର ଏବେ ବି ଆକାଶ ଛୁଆଁ ଥିବାବେଳେ ବିଭିନ୍ନ ସାମଗ୍ରୀର ଦାମ୍ ମଧ୍ୟ ବଢ଼ୁଛି ଏହାକୁ ନେଇ ସାଧାରଣ ଲୋକେମାନେ ହନ୍ତସନ୍ତ ହୋଇଥିବା ବେଳେ ଏବେ ଗ୍ୟାସ୍ ଦାମ୍ ବୃଦ୍ଧି କରିଛନ୍ତି ସରକାର ବୁଧବାର ଗ୍ୟାସ୍ ସିଲିଣ୍ଡର ଦାମ୍ ବୃଦ୍ଧି ପାଇଛି ବୁଧବାର ଠାରୁ ଗ୍ୟାସ୍ ସିଲିଣ୍ଡର ଦର ପିଛା ଶହେ ଟଙ୍କା ମହଙ୍ଗା ହୋଇଛି ଗତ ମାସରେ ଗ୍ୟାସ୍ ଦର ଦୁଇଶହ ଛଅଷଠି ଟଙ୍କା ବଢ଼ିଥିଲା ଚଳିତ ମାସ ଆରମ୍ଭରୁ ପୁଣି ଥରେ କମ୍ପାନୀଗୁଡ଼ିକ ବ୍ୟବସାୟିକ ବା କମର୍ସିଆଲ୍ ଗ୍ୟାସ୍ର ଦାମ୍ ଶହେ ଟଙ୍କା ବଢ଼ାଇଛନ୍ତି ଘରୋଇ ଗ୍ୟାସ୍ର ଦାମରେ କୌଣସି ପ୍ରକାରର ପରିବର୍ତ୍ତନ ହୋଇନି ଏହାର ଅର୍ଥ ଆପଣମାନେ ରୋଷେଇ ପାଇଁ ବ୍ୟବହାର କରୁଥିବା ଗ୍ୟାସ୍ ପାଇଁ কোশে অতিরিক্ত টঙ্কা দেওয়া পড়ব না ফোর কৃষি আইন প্রত্যাহার গেজেট বিজ্ঞপ্তি জারি কেন্দ্র সরকার পক্ষবর্ষ প্রণয়ন করা তিনটি কৃষিআইন প্রত্যাহার পাই বুধবার গেজেট বিজ্ঞপ্তি প্রকাশ পাইছে গত সোমবার দিন কৃষিআইন প্রত্যাহার পাই সরকার সংসদে বিল আগত করে বুধবার রাষ্ট্রপতি রামনাথ কোবিন্দ এই বিল কু অনুমোদন দেওয়া কৃষিআইন প্রত্যাহার বিলটি আইনে পরিণত হয়েছে গেজেট বিজ্ঞপ্তি প্রকাশ পাইব কৃষি আইন আনুষ্ঠানিকভাবে প্রত্যাহৃত হয়েছে সত্তে কৃষক মানে এম এছপি দাবীৰে আন্দোলন জাৰি ৰখি নম্বৰ ফাইভ পুনি আও এক দেশক ঢেই গোটেই দেশৰ অন্য় ঢেইলাণী মহামাৰীৰ নূ ভেৰিয়েণ্ট অমিক্ৰন এশৰে এণ্ট্ৰি কৰিছে এই নূ ভেৰিয়েণ্ট বুধবাৰ চৌদি আৰমিক্ৰন ৰ প্ৰথম মামলা চিহ্ন হৈছিল এনেই সঠাকাৰ চৰকাৰী নিউজ এজেন্সী পক্ষিপৰ্ট মুক চাউথ আফ্ৰিকাৰু আছিল জনে নাগৰিক অমিক্ৰন্ৰে আক্ৰান্ত হৈ জনাপিছে ଯେଉଁ ବ୍ୟକ୍ତି ସଂକ୍ରମିତ ହୋଇଥିବା ଜଣାପଡ଼ିଛି ସେ ଏବଂ ତାଙ୍କ ସମ୍ପର୍କୀୟଙ୍କୁ କ୍ୱାରେଣ୍ଟାଇନ୍ କରାଯାଇଛି কোৱা যাওক যে গলফ দেশৰে অমিক্ৰন ভেৰিয়েণ্টৰ এই প্ৰথম ঘটনা নম্বৰ চিক্স অন্তৰ্জাতীয় বিমান উড় উপ লাগিলা ব্ৰেক আচলতে পোন্ধৰ তাৰিখে কমৰ্চিয় অন্তৰ্জাতীয় বিমান উড় উপ লাগিলা ব্ৰেক মহীৰ অমিক্ৰন ভেৰিয়েণ্ট কুই এই নিষ্পত্তি নিজাই মহমাৰী যোগা দীৰ্ঘ মাছ হ'ল কমৰ্চিয় উডাণ বন্দ থৈ ডিচেম্বৰ পদৰৰে পুনৰ সেৱা আৰম্ভ হোৱা নাই বেছামৰিক বিমান চলাচল পক্ষু নিষ্পত্তি হৈছিল হেলে কিছুদিন হ'ব অমিক্ৰন ভেৰিয়েণ্ট উভা হেবা সমগ্ৰ

তেণু এখন দৃষ্টিৰে ৰখি কমৰ্চিয় অন্তৰ্জাতীয় বিমান উড় স্থগিত ৰখাই থৈ এনে পুনৰবাৰ বিচাৰ কৰি নিষ্পত্তি নিজিব নম্বৰ চেভেন ৰাজধানীৰে পেট্ৰোল দাম পঞ্চানবে টকাংকা খচিলা দেশৰ ৰাজধানী দিল্লী বাচীকু বুধবাৰ আশ্বস্তিছে দিল্লীৰ ক্ষমতাসীন কেজৰিৱাল চৰকাৰ বুধবাৰ পেট্ৰোল উপ লাগু হৈ থকা ভাড় একৰকে আঠটকা হ্ৰাস কৰিছে ফলৰে পেট্ৰোল লিটৰ পিছা দাম পঞ্চানবে টকাংকা খচিছে বুধবাৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল অধ্যক্ষতাৰে କ୍ୟାବିନେଟ୍ ବୈଠକ ବସିଥିଲା ବୈଠକରେ ବିଭିନ୍ନ ପ୍ରସଙ୍ଗରେ ଆଲୋଚନା ହୋଇଥିଲା ଏହାପରେ କ୍ୟାବିନେଟ୍ର ନିଷ୍ପତ୍ତି କ୍ରମେ ପେଟ୍ରୋଲ ଉପରେ ଲାଗୁଥିବା ଭାଟ୍କୁ ଆଠ ଟଙ୍କା ହ୍ରାସ କରାଯାଇଛି ନମ୍ବର ଏଇଟ୍ ଜୟସ୍ କମାଣ୍ଡର ସମେତ ଦୁଇ ଆତଙ୍କୀ ସଫା ଜମ୍ମୁ କାଶ୍ମୀରର ପୁଲୱାମା ଜିଲ୍ଲାରେ ସୁରକ୍ଷାକର୍ମୀଙ୍କୁ ପୁଣି ଏକ ବଡ଼ ସଫଳତା ମିଳିଛି কোৱাচবা য়াৰ অঞ্চলৰে ঘটি থকা এনকাউণ্টৰৰে জইচ ই মহম্মদৰ জনে কমাণ্ডৰ সমেত দুইজ আতংকবাদী নিহত হৈ নিকটৰু বিপু পৰি অস্ত্ৰশস্ত্ৰ বিস্ফোৰক জবত হৈছে নিহত আতংকবাদী দ্বয়ে ঔ ফুৰকানা য়াসিৰ্ হেৰি পাকিস্তানে সক্ৰিয় থকা জেছৰ কমাণ্ডৰ মিঠা সূচনা অনুযায়ী কোৱাচবা য়াৰ অঞ্চলৰে কিছু আতংকবাদী লুচি থকা সূচনা মিল অপৰেচন আৰম্ভ হৈছিল ପୁରା ଅଞ୍ଚଳକୁ ସୁରକ୍ଷାକର୍ମୀମାନେ କଡ଼ନ କରୁଥିବା ବେଳେ ହଠାତ୍ ଆତଙ୍କବାଦୀମାନେ ଆଖିବୁଜା ଗୁଳିମାଡ଼ ଆରମ୍ଭ କରିଦେଇଥିଲେ ସୁରକ୍ଷାକର୍ମୀଙ୍କ ପକ୍ଷରୁ ମଧ୍ୟ ଏହାର ଜବାବ ଦିଆଯାଇଥିଲା ନମ୍ବର ନାଇନ୍ ଆନ୍ଦୋଳନ ବେଳେ କୌଣସି ଚାଷୀ ପ୍ରାଣ ହରାଇ ନାହାନ୍ତି କହିଲେ ସରକାର ପ୍ରତ୍ୟାହୃତ ହୋଇଥିବା କୃଷି ଆଇନ ବିରୋଧରେ ଚାଷୀମାନେ ଦୀର୍ଘ ଗୋଟିଏ ବର୍ଷ ହେଲାଣି ଆନ୍ଦୋଳନ କରୁଛନ୍ତି ଏହି ଆନ୍ଦୋଳନ ସମୟରେ ସାତଶହରୁ ଅଧିକ ଚାଷୀ ଶହୀଦ୍ ହୋଇଥିବା ସଂଯୁକ୍ତ କିଷାନ ମୋର୍ଚ୍ଚା ବାରମ୍ବାର କହିଆସୁଛି ବିରୋଧୀ ମଧ୍ୟ ଆନ୍ଦୋଳନ ବେଳେ ଶହ ଶହ ଚାଷୀ ପ୍ରାଣ ହରାଇଥିବା ଅଭିଯୋଗ କରୁଛନ୍ତି ହେଲେ କେନ୍ଦ୍ର ସରକାର ଆନ୍ଦୋଳନ ବେଳେ କୌଣସି ଚାଷୀ ପ୍ରାଣ ହରାଇ ନାହାନ୍ତି ତେଣୁ କ୍ଷତିପୂରଣ ପ୍ରଦାନର ପ୍ରଶ୍ନ ଉଠୁନି ବୋଲି ଲୋକସଭାକୁ ଅବଗତ କରାଇଛନ୍ତି ନମ୍ବର ଟେନ୍ ଓମିକ୍ରନ୍ ଆଲର୍ଟ ବିଦେଶରୁ ଆସିଲେ କ୍ୱାରେଣ୍ଟାଇନ୍ ଓ ଟେଷ୍ଟିଂ ବାଧ୍ୟତାମୂଳକ ମହାମାରୀର ଓମିକ୍ରନ୍ ଭେରିଏଣ୍ଟ ଭୟ ସୃଷ୍ଟି କରିଥିବା ବେଳେ ଭାରତରେ ଏହାର ମୁକାବିଲା କରିବା ପାଇଁ ପ୍ରସ୍ତୁତି ଆରମ୍ଭ ହୋଇଛି ମହାମାରୀର ଦ୍ୱିତୀୟ ୱେବ୍ ବେଳେ ସର୍ବାଧିକ କ୍ଷତିଗ୍ରସ୍ତ ହୋଇଥିବା ମହାରାଷ୍ଟ୍ରରେ ଏବେଠାରୁ ହିଁ অমিক্ৰনাই বিদেশ ফেৰন্দা উপেৰে কটকনা লগৈছে হাইৰিস্ক তালিকাৰে দেশগুড়িক মহাৰাষ্ট্ৰ আছুবাস লোক্যতমূলক কোৱাৰেণ্টাইন আৰু মহমাৰী টেষ্টৰ সন্মুখীন হ'ব পাৰিব বুলি চৰকাৰ নিয়ম লাগু কৰিছে নম্বৰ ইলেভেন জানুৱাৰী অঠৰৰে মাল্যায় সুপ্ৰিমকোৰ্ট নিৰ্দেশ পলাতক ঘোষিত মদ ব্যৱসায়ী বিজয়ল্যা জানুৱাৰী অঠৰৰে হাজৰ হেবোৰ সুপ্ৰিমকোৰ্ট নিৰ্দেশ দিছে ଭାରତରୁ ଋଣ ଜାଲିଆତି କରି ବ୍ରିଟେନ୍ରେ ଆତ୍ମଗୋପନ କରିଥିବା ମାଲ୍ୟାଙ୍କୁ ନୂଆଦିଲ୍ଲୀ ଆଣିବା ପାଇଁ ଏବେ ବି ପ୍ରକ୍ରିୟା ଚାଲିଛି কিন্তু এযায় কিছুবি চূড়ান্ত হৈ পাৰি নাই এইচবু ভিতৰত সুপ্ৰিমকোৰ্ট তু ব্যক্তিগতভাৱে হাজৰ হেবোৰ কৈছে সেই ইউনাইটেড স্পিৰিট্ৰু চিছ মিলিয়ন ডলাৰ বিদেশক পঠাইছিল সুপ্ৰিমকোৰ্ট এই নকৰিব অদালতক নিৰ্দেশকু খাতিৰ কৰি নাই তাৰে চাৰি বৰ্ষ তলে সুপ্ৰিমকোৰ্ট অদালত অৱমাননা মামলাৰে দোষী সাব্যস্ত কৰিলে এবাৰ উক্ত মামলাৰে তাৰ দণ্ডবিধান হ'ব নম্বৰ টুৱেল एक टकरे सरकारी घर जोगाई देबे जोगी सरकार আগকু দেশর পাঁচটি রাজ্যের বিধানসভা নির্বাচন অনুষ্ঠিত হওয়া যাচ্ছে হলে সবুঠার অধিক চর্চার রয়েছে উত্তরপ্রদেশ দেশর রাজনীতিে সবুড়ে গুরুত্বপূর্ণ ভূমিকা নেও থা ইউপি এবে বিজেপি রকম রয়েছে ও সেখানে যোগী আদিত্যনাথ মুখ্যমন্ত্রী রয়েছেন বিভিন্ন সময় আশ্চর্যজনক নিষ্পতি চর্চার রয়ে যোগী সরকার এই ক্রমে পুঁ রাজ্যের তৃতীয় চতুর্থ শ্রেণী কর্মচারী ওকিল মানুষ এক ট সরকারি ঘর যোগাই দেব নিয়ে যোগী ସରକାର ବିଚାର କରୁଥିବା ସୂଚନା ମିଳିଛି ନମ୍ବର ଥାର୍ଟିନ୍

দক্ষিণ আফ্ৰিকাৰে মহাৰীৰ মাৰা প্ৰজাতি অমিক্ৰন চিহ্ন হৈছিল যা সমগ্ৰ বিশ্বৰে এবাৰ ভয়ৰ বাণ সৃষ্টি হৈছিল হেলে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰস্তাৱিত দক্ষিণ আফ্ৰিকা গছ সূচী পূৰ্ব নিৰ্ধাৰিত সময়ৰ হ'ব মঙলবাৰে এই সূচনা দেখিছা বি চি চি আই কোষাধ্যক্ষ অৰুণা ধোমল से मध्य दक्षिण आफ्रिका क्रिकेट बोर्ड स्थापन गरेको जैव बलय भित्र भारतीय खेलाडी सम्पूर्ण सुरक्षित रहेछ बोली दृढ पोषण गरिन्छ नम्बर फिफ्टिन नासा जारी कला अन्तर्जातीय महाकाश ठेसन र फटोचित आमेकीय महाकाश गवेषणा संस्था नासा सम्प्रति महाकाशले अवस्थापित अन्तर्जातीय महाकाश ठेसन ताजा फटोचित जारी स्पेस एक्स महाकाश जान र महाकाश जात्री थोमान प्रेस्क्वेड तर निकन डि पाँच डिएसएलएफ क्यमेरा व्यवहार এই ফট্ৰ উত্তোলন কৰিছে উক্ত কামেৰা ব্যৱহাৰ কৰি পূৰ্বী পৃষ্ঠৰ চিত্ৰ উত্তোলন কৰি বিভিন্ন কোণৰু ফট উঠাই সূচনাযোগ্য যে আই এছ ভূপৃষ্ঠ চাৰিশ কিলোমিটৰ উপৰে মাহকাশ অৱস্থাপিত হয় সতৰ হাজাৰ পাঁচশ মাইল বেগৰে গতিকে প্ৰত্যব্বিটি ପ୍ରଦକ୍ଷିଣ କରୁଛେ ଏହି ମହାକାଶ ଷ୍ଟେସନର ଉଚ୍ଚତା ତିନିଶହ ଛଅଷଠି ବର୍ଗ ଅଥବା ଶହେ ନଅ ମିଟର ବୋଲି ନାସା ସୂତ୍ରରୁ ଜଣାଯାଇଛି ନମ୍ବର ସିକ୍ସଟିନ୍ ୟୁକ୍ରେନ୍କୁ ନେଇ ୟୁଏସ୍ ଓ ରୁଷ ମଧ୍ୟରେ ବଢିଲା ତିକ୍ତତା ଆମେରିକା କହିଲା ମସ୍କୋ ଗତିବିଧିର ହୋଇପାରେ ଗୁରୁତର ପରିଣାମ ୟୁକ୍ରେନ୍କୁ ନେଇ ଉପରେ ରୁଷ ଏବଂ ଆମେରିକା ମଧ୍ୟରେ ପୁଣି ଥରେ ତିକ୍ତତା ବଢ଼ିଛି ଆମେରିକା ବର୍ତ୍ତମାନ ରୁଷକୁ ୟୁକ୍ରେନ୍ର ଆକ୍ରୋଶରୁ ନିବୃତ୍ତ କରିବାକୁ ଚେତାବନୀ ଦେଇଛି ଏହା ସହ ଚେତାଇ ଦେଇ କହିଛି ମସ୍କୋର ଯେକୌଣସି ପଦକ୍ଷେପ ଗୁରୁତର ପରିଣାମ ଭୋଗ କରିବାକୁ ପଡ଼ିପାରେ ଆମେରିକାର ବୈଦେଶିକ ସଚିବ ଆଣ୍ଟୋନି ବ୍ଲିଙ୍କେନ୍ ଏନେଇ ସ୍ପଷ୍ଟ କରିଛନ୍ତି ଅନେକ ଗଣମାଧ୍ୟମ ରିପୋର୍ଟରେ କୁହାଯାଇଛି ଯେ ମସ୍କୋ ସୈନ୍ୟବାହିନୀ ସୀମା ନିକଟରେ ଏକାଠି ହୋଇଥିବାରୁ ରୁଷ ୟୁକ୍ରେନ୍ରେ ଆଉ ଏକ ଆକ୍ରମଣ କରିପାରେ ଏହି ପ୍ରସଙ୍ଗରେ ରୁଷ ଏବଂ ଆମେରିକା ମଧ୍ୟରେ ତିକ୍ତତା ବୃଦ୍ଧି ପାଉଛି ବ୍ଲିଙ୍କନ ଆହୁରି କହିଛନ୍ତି ୟୁକ୍ରେନ୍ ସୀମାରେ ଏକ ଅସାଧାରଣ ସାମରିକ କାର୍ଯ୍ୟକଳାପ ଅଛି ନାଟୋ ବୈଠକ ଶେଷ ହେବା ପରେ ମୁଁ ଏହି ପ୍ରସଙ୍ଗରେ ଅଧିକ କହିବି ନମ୍ବର ସେଭେଣ୍ଟିନ୍ ଖୁବ୍ ଶୀଘ୍ର ଟ୍ୱିଟରରେ ଆସିବ ନୂଆ ପରିବର୍ତ୍ତନ କମ୍ପାନୀ ସାମିଲ କରିବାକୁ ଯାଉଛି ଦୁଇଟି ନୂଆ ଫିଚର୍ସ মাইক্রো ব্লগিং প্লাটফর্ম টুইটর ইউজর্সক বন্ধুত্বপূর্ণ এখানে নূয়া ফিচরস যোড়া যাইছে কম্পানি এই প্লাটফর্মে দুইটি নূচর সামিল করা যাচ্ছে প্রথম ফিচর্সটি হচ্ছে ডিসলাইক যে ইউজর্স মানে নাপসন্দ করি আইকন এ ব্যতীত কোম্পানি টুইটর অর্থাৎ পক্ষী মান লু ফেস্টিভ রে ও অন্য কিছির পরিবর্তন করিবাকু মধ্য প্রস্তুত হচ্ছে এই দুইটি কো কু টেস্টিং চলিছে শীঘ্র এই সমস্তক পই জারি হেব নম্বর 18 পিএনবি সেভিং দর রে হেলা পরিবর্তন পঞ্জাব ন্যাশনাল ব্যাংক বা পিএনবি নিজের আকাউন্টধারী ঝটকা দেবা পই প্রস্তুত করিছে ব্যাংক নিজরা সেভিং আকাউন্ট্র শুধহ হারে পরিবর্তন করিবাকু নিস্পত্তি নিষ্পতিছে ব্যাংকর অফিশিয়াল ওয়েবসাইট মুতা সেভিং আকাউন্টে সুধহার বার্ষিক 2.90 ପ୍ରତି ଆଠ ଶୂନ ପ୍ରତିଶତକୁ ହ୍ରାସ କରିବାକୁ ନିଷ୍ପତ୍ତି ନିଆଯାଇଛି ବ୍ୟାଙ୍କର ଏହି ନିଷ୍ପତ୍ତି ଉଭୟ ନୂଆ ପୁରୁଣା ଗ୍ରାହକଙ୍କୁ ପ୍ରଭାବିତ କରିବ ନମ୍ବର ନାଇଣ୍ଟିନ୍ ଏସ୍ ବି ଆଇ ଗ୍ରାହକଙ୍କ ପାଇଁ ସୂଚନା ଏଣିକି ଏଟିଏମ୍ରୁ ଟଙ୍କା ଉଠାଇବା ପୂର୍ବରୁ ମୋବାଇଲକୁ ଆସିବ ଓଟିପି এসবিআই গ্রাহকঙ্ আসিলা নিয়ম দেশের সর্ববৃহৎ সরকারি ব্যাঙ্ক স্টেট ব্যাঙ্ক অফ ইন্ডিয়া পক্ষ ক্যাশ ট্রাঞ্জাকশন কুনে নিয়ম জারি করা যে দশ হাজার টাকার অধিক টাকা এটিএম রু সেতি সেপা ওটিপি রহারা নেওয়া পড়ব ওটিপি এক সুরক্ষিত অপশন ও এর ফ্রড্র ভয় ন এসবিআই এই তরিকা আপনাইছে নম্বর টোয়েন্টি এনআরটি এস পরীক্ষা জানুয়ারি ছয়ের মাধ্যমিক শিক্ষা পরিষদ বোর্ড পক্ষ জাতীয় গ্রামাঞ্চল মেধাবৃতি পরীক্ষা এন আৰ একৈশ ডিচেম্বৰ তাৰিখ দিন অনুষ্ঠিত হ'ব পৰীক্ষা আৰম্ভ হৈ বাৰটা পৰ্যন্ত চলিব এই পৰীক্ষা ৰাজ্যৰ তিনিশ সতচা পৰীক্ষা কেন্দ্ৰৰে অনুষ্ঠিত হ'ব নৱম শ্ৰেণীৰে পঢ়ু ছাত্ৰ ছাত্ৰী মানে এই পৰীক্ষা যোগ্য পৰীক্ষা পাই মই পঞ্চাৱন হাজাৰ নশ অল জাত্ৰ ছাত্ৰী ফৰ্ম পূৰণ কৰিছে ফৰ্ম পূৰণ কৰি থকা পৰীক্ষাৰ্থীক আডমিট কৰ্ড বোৰ্ড ৱেবচাইট ডব্লু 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 ডট বি ଏସ୍ସି ଓଡ଼ିଶା ଡଟ୍ ଏସ୍ସି ଡଟ୍ ଇନରେ ଉପଲବ୍ଧ ହେଉଛି ଡିଓ ନୋଡାଲ୍ ଅଧିକାରୀଙ୍କୁ ନିର୍ଦ୍ଦେଶ ମହାମାରୀ କଟକଣା କଡ଼ାକଡ଼ି କର ଦେଶର କେତେକ ରାଜ୍ୟରେ ମହାମାରୀ ସଂକ୍ରମଣ ପୁଣି ଥରେ ବଢ଼ିଛି গণশিক্ষা বিভাগ দ্বাৰা নিযুক্ত জিলাৰ নোডাল অধিকাৰী মানে নিমিত ব্যৱধান নে স্কুলক গছ কৰি যাঞ্চ কৰিব বিদ্যালয় গণশিক্ষা বিভাগ পক্ষ নিৰ্দেশ অনুযায়ী উচ্চ বিদ্যালয় উচ্চ মাধ্যমিক বিদ্যালয় সমেত ডি অ' অধীনত থকা অন্ান্য শিক্ষুষ্ঠানগিকৰ মহি কটকনা কড়া কড়ি ভাৱে লাগু কৰা কাম্পছ আক্ৰমি যেউমানে মহামারি গাইডলাইন পালন করবে না আইন অনুযায়ী সেমানক বিরুদ্ধে কার্যানুষ্ঠান নেবাকু নির্দেশ দিয়া যাইছে ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଟୁ ସତର୍କ ରହିବାକୁ ରାଜ୍ୟବାସୀଙ୍କୁ ପରାମର୍ଶ ଦେଲେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ସତର୍କ ରହିବା ସହିତ କଡ଼ାକଡ଼ି ମହାମାରୀ ନିୟମ ପାଳନ କରିବା ପାଇଁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ନବୀନ ପଟ୍ଟନାୟକ ଜନସାଧାରଣଙ୍କୁ ଅନୁରୋଧ କରିଛନ୍ତି ସମ୍ଭାବ୍ୟ ତୃତୀୟ ଲହର ମୁକାବିଲା ପାଇଁ ପ୍ରସ୍ତୁତି ସମ୍ପର୍କରେ ସମୀକ୍ଷା ବୈଠକ ପରେ ମୁଖ୍ୟମନ୍ତ୍ରୀ ପରାମର୍ଶ ଦେଇଛନ୍ତି ମୁଖ୍ୟମନ୍ତ୍ରୀ କହିଛନ୍ତି ମହାମାରୀର ନୂଆ ଭେରିଏଣ୍ଟର ଭୟାବହତା ସମ୍ପର୍କରେ ବିଶ୍ୱ ସ୍ୱାସ୍ଥ୍ୟ ସଂଗଠନ ସବୁ ଦେଶକୁ ସତର୍କ କରାଇ ଦେଇଛି ଏହା ଗୁରୁତର ପ୍ରଭାବ ପକାଇବାର ମଧ୍ୟ ଆଶ୍ଚାଇଛି ଆଶଙ୍କା ବ୍ୟକ୍ତ କରିଛନ୍ତି ଗତ କିଛି ସପ୍ତାହ ହେଲା ୟୁରୋପରେ ସଂକ୍ରମଣ ବୃଦ୍ଧି ପାଇଛି ଏହି ନୂଆ ଭେରିଏଣ୍ଟ ଅଧିକ ସଂକ୍ରମଣକାରୀ ହୋଇଥିବାରୁ ଜନସାଧାରଣ ଅଧିକ ସତର୍କ ରହିବାକୁ ମୁଖ୍ୟମନ୍ତ୍ରୀ କହିଛନ୍ତି ନମ୍ବର ଟ୍ୱେଣ୍ଟି ଥ୍ରୀ ଉଣେଇଶ ହଜାର ଆଠଶହ ତେତିଶ କୋଟି ଟଙ୍କାର ଅତିରିକ୍ତ ବଜେଟ୍ ଖଣି ରାଜସ୍ୱକୁ ଭରସା ବିରୋଧୀ ଦଳଙ୍କ ପ୍ରବଳ ହଟ୍ଟଗୋଳ ଭିତରେ ବୁଧବାର ବିଧାନସଭାରେ ଦୁଇ ହଜାର ଏକୋଇଶ ବାଇଶ ଆର୍ଥିକ ବର୍ଷ ପାଇଁ ଉଣେଇଶ ହଜାର ଆଠଶହ ତେତିଶ କୋଟି ଟଙ୍କାର ଅତିରିକ୍ତ ବଜେଟ୍କୁ ଅର୍ଥମନ୍ତ୍ରୀ ନିରଞ୍ଜନ ପୂଜାରୀ ଉପସ୍ଥାପନ କରିଛନ୍ତି খণি ৰাজস্ব সংগ্ৰহেৰে ভৰসা কৰি বিভিন্ন সংস্থা ৰাজ্য চৰকাৰ অতিৰিক্ত বজেট্ৰ লম্বাচা যোজনা প্ৰস্তুত কৰিছে কেৱল সেইকি নুহে বিপৰ্যয় প্ৰশমন পাণ্ঠিৰে ষোলশ বয়াশী কোটি টকাৰ ব্যয়ৰাদ এনডিএফ্ৰু মিলা বৰ্ষ শেষৰ বলকাৰু ভৰণা কৰবে বুলি अङ्कस पछाइना दुई हजार एकै बइस आर्थिक वर्ष र मूल बजेट एक दशमिक सात शून्य लक्ष कोटि टाइवाबे बुधबार आगत अतिरिक्त बजेट र आकार तर एघार छ सत प्रतिशत नम्बर ट्वेन्टी फोर शेष मिनट्रे नेदरल्यान्डको झट्का देला आर्जेन्टिना কলিঙ্গাডিয়মরে চালা এফআইএচ ওশা হকি পুরুষ জুনি বিশ্বকাপ দ্বিতীয় দলভাবে সেমিরে প্রবেশ করেছে আর্জেটিনা বুধবার খেলা যাই দ্বিতীয় কাইল শেষ মিনিটে আকর্ষণীয় গোলদি আর্জেটিনা দুে নেদরল্যাণ্ডক হরাই অন্তিম চারিরে স্থান পকা করে নিয়েছে সেমিফাইনালে আর্জেটিনার সাথর বিশ্ববিজেতা জর্মানি শহে হব এই ম্যাচ ডিসেম্বর তিন তারিখে খেলা যাব আর্জেটিনার মার্কু কি ম্যান অফ দি ম্যাচ বেবেচিত হয়েছে Number 25. সুট আউট্রে হারা স্পে সেমি পৌঁছিলা জর্মানী ক্টাডিয়াল এফআইএচ ওশা হকি পুরুষ জুনিয়র বিশ্বকাপ প্রথম দলভাবে জর্মানি সেমিফাইনাল টিকেট কাটিছে বুধবার খেলা যাই প্রথম কটর ফাইনাল ম্যাচে স্পেন সুট আউট্রে হরাই সেমি পৌঁছি জর্মানি নম্বর টোয়েন্টি সিক্স বেল্জিম হরাই সেমি ভারত কলিঙ্গাডিয়া এফআইএচ জুনিয়র পুরুষ হকি বিশ্বকাপ সেমিফাইনালে পছি আয়োজক ভারত বুধবার ডিফেন্ডিং চম্পিয়ন ভারত কটর ফাইনালে বেল্জিম এক সুন গোললে হরাই চতুর্থ দলভাবে সেমিফাইনাল টিকেট কাটিছে। ভারত ব্যতীত জর্মানি আর্জেটি ফ্রান্স টিম সেমিফাইনালে প নম্বর টোয়েন্টি সেভেন মালেশিয়া হরাই সেমিরে ফ্রান্স

ସମଗ୍ର ଦେଶରେ ଚବିଶ ଘଣ୍ଟା ମଧ୍ୟରେ ଆଠ ହଜାର ନଅଶହ ଚଉବନ ମହାମାରୀ ଜନିତ ନୂତନ ସଂକ୍ରମଣ ଦୁଇଶହ ସତଷଠି ମୃତ୍ୟୁ ରେକର୍ଡ଼ କରାଯାଇଛି ଗତ ଚବିଶ ଘଣ୍ଟାରେ ଚିହ୍ନଟ ହୋଇଥିବା ନୂତନ ଆକ୍ରାନ୍ତଙ୍କୁ ମିଶାଇ ଦେଶରେ ସମୁଦାୟ ସଂକ୍ରମିତଙ୍କ ସଂଖ୍ୟା ତିନି କୋଟି ପଇଁଚାଳିଶ ଲକ୍ଷ ଛୟାନବେ ହଜାର ସାତଶହ ଛଅସ୍ତରିରେ ପହଞ୍ଚିଛି ଗତ ଚବିଶ ଘଣ୍ଟାରେ ହୋଇଥିବା ଦୁଇଶହ ସତଷଠି ମୃତ୍ୟୁକୁ ମିଶାଇ ଭାରତରେ ସମୁଦାୟ ମହାମାରୀ ଜନିତ ମୃତ୍ୟୁ ସଂଖ୍ୟା ଚାରିଲକ୍ଷ ଅଣସ୍ତରି ହଜାର ଦୁଇଶହ ସଡ଼ଚାଳିଶରେ ପହଞ୍ଚିଛି ଗତ ଚବିଶ ଘଣ୍ଟାରେ ମହାମାରୀ ସଂକ୍ରମଣରୁ ସୁସ୍ଥ ହୋଇଥିବା ଦଶ ହଜାର ଦୁଇଶହ ସାତ ଜଣ ଆକ୍ରାନ୍ତଙ୍କୁ ମିଶାଇ ସମ୍ପ୍ରତି ଦେଶରେ ସମୁଦାୟ ସୁସ୍ଥତା ସଂଖ୍ୟା ହେଉଛି ତିନି କୋଟି ଚାଳିଶ ଲକ୍ଷ ଅଠେଇଶ ହଜାର ପାଞ୍ଚଶହ ଛଅ ଏହାଛଡ଼ା ଏବେ ଦେଶରେ ସକ୍ରିୟ ଆକ୍ରାନ୍ତଙ୍କ ସଂଖ୍ୟା ହେଉଛି ଅନେଶତ ହଜାର ତେଇଶ ନମ୍ବର ଟ୍ୱେଣ୍ଟି ନାଇନ୍ ଗତ ଚବିଶ ଘଣ୍ଟା ମଧ୍ୟରେ ରାଜ୍ୟରେ ଦୁଇଶହ ସଇଁତିରିଶ ଜଣ ପଜିଟିଭ୍ ଚିହ୍ନଟ ଗତ ଚବିଶ ଘଣ୍ଟା ମଧ୍ୟରେ ରାଜ୍ୟରେ ଦୁଇଶହ ସଇଁତିରିଶ ଜଣ ମହାମାରୀ ଆକ୍ରାନ୍ତ ଚିହ୍ନଟ ହୋଇଛନ୍ତି ଏମାନଙ୍କ ମଧ୍ୟରୁ ଶୂନରୁ ଅଠର ବର୍ଷ ମଧ୍ୟରେ ଅଣଚାଳିଶ ଜଣ ଥିବାବେଳେ ଶହେ ଅଣଚାଳିଶ ଜଣ ସଙ୍ଗରୋଧରୁ ଚିହ୍ନଟ ହୋଇଛନ୍ତି ସେହିପରି ଅଠାନବେ ଜଣ ସ୍ଥାନୀୟ ସଂକ୍ରମଣରୁ यही नुवा आक्रान्तको मिसै राज्य समुदाय पजिटको संख्या दस लक्ष अचास हजार तिन सय पैँचासे पहचिति बेला एमा मध्य दस लक्ष अठतिस हजार पाँच सय न सुस्थिति नम्बर थर्टी राज्यले महामारि सुस्थि श छयासी आक्रान्त